겨울의 끝자락이었다. 햇빛은 차가웠고 바람은 오래된 콘크리트 냄새를 품고 있었다. 오토바이 핸들 너머로 보이는 도로는 마치 회색 필름처럼 번졌다. 엔진 진동이 손끝을 때릴 때마다 나는 내가 살아있음을 잠시 잊었다가 또 되새겼다. 하루에 20번의 출발, 20번의 정지. 그게 내 하루였다. 나는 배달 가방을 확인했다. 따뜻한 김이 새어나왔다가 이내 바람에 흩어졌다. 출발 신호가 켜졌다. 도로 위의 차들은 서로의 사이를 밀치며 나아갔다. 그때까지만 해도 그날이 내 인생을 다시 나눠 놓을 줄 몰랐다. 신호등이 노랗게 깜빡였다. 앞차가 멈출 줄 알았다. 나는 속도를 늦췄지만 그 차는 그대로 돌진했다. 순간 타이어가 비명을 질렀고 내 몸은 공중으로 튕겨 올랐다. 모든 소리가 느려졌다. 하늘이 뒤집히고 바닥이 나를 향해 달려왔다. 쾅! 짧은 충격음과 함께 세상이 멈췄다. 귀에서는 윙 하는 소리만 들렸다. 기름 냄새가 섞인 바람이 얼굴을 스쳤다. 누군가의 비명소리가 멀리서 들렸다. 나는 몸을 일으키려 했지만 팔이 말을 듣지 않았다. 눈앞이 번쩍였다. 그때 누군가 달려오는 발소리가 들렸다. 구두굽이 아스팔트를 찍는 소리, 점점 가까워지는 호흡. 괜찮아요. 진우야? 그 목소리. 내 이름을 정확히 불렀다. 하지만 그 말에 대답하기 전에 머리가 하얘졌다. 그녀의 얼굴이 눈앞에 와 있었다. 머리카락 사이로 바람이 스며들었고 눈빛이 흔들렸다. 너 진우 맞지? 저를 아세요? 그녀는 대답하지 못했다. 그저 내 얼굴을 보는 듯 믿을 수 없다는 표정으로 굳어 있었다. 그 표정엔 놀람보다 더 깊은 무언가의 기억이 담겨 있었다. 잠시 모든 소리가 사라졌다. 대신 파도 소리가 들렸다. 거짓말처럼 그 한가운데 있었다. 끝없이 이어지는 바다, 그리고 붉은 니트를 입은 여자가 내게 등을 돌린 채 말했다. 약속해줘. 다시는. 하지만 그 다음은 없었다. 소리가 꺼지고 어둠이 번졌다. 정신을 차렸을 때 누군가 내 어깨를 붙잡고 있었다. 환자 의식 있습니다. 구급차 불러요. 그녀는 멀리서 휴대폰을 쥔 채 서 있었다. 눈가가 젖어 있었다. 그녀의 입술이 떨리며 내 이름을 한 번 더 부르는 걸 보았다. 그 순간 가슴 깊은 곳에서 이상한 공포가 밀려왔다. 나는 그 여자를 모른다. 그런데도 이상하게도 그녀가 내 과거의 모든 것을 알고 있다는 느낌이 들었다. 눈을 뜨자 세상이 낯설었다. 천장은 하얗게 번져 있었고 희미한 소독약 냄새가 코끝을 찔렀다. 몸이 눌려있는 듯 무거웠다. 창가 쪽에서 누군가의 발소리와 커튼이 흔들리는 소리가 났다. 아주 느린 속도로 기억이 돌아왔다. 도로, 충돌, 누군가의 목소리. 그리고 내 이름을 부르던 낮고 떨리는 음성. 진우야. 그 순간 머릿속 어딘가가 쿵 하고 울렸다. 짧은 장면이 번쩍 떠올랐다. 하얀 파도, 바람에 흩날리는 머리카락, 그리고 붉은 니트를 입은 여자의 뒷모습. 하지만 손을 뻗자마자 그 기억은 모래처럼 흩어졌다. 환자분, 깨어나셨어요? 간호사가 다가와 내 상태를 확인했다. 큰 외상은 없지만 두부 충격이 있었어요. 조금 어지러우실 거예요. 나는 고개를 끄덕였다. 제가 어디에 있죠? 성은대 병원이에요. 구급차가 바로 데려왔어요. 간호사는 미소를 지었지만 나는 그 표정조차 불안하게 느껴졌다. 마치 내가 있어야 할 자리에 내가 아닌 누군가가 누워있는 기분이었다. 며칠 뒤 사고 경위 조서를 위해 경찰이 다녀갔다. 보험회사에서 연락이 왔고 몇 가지 서류가 필요하다는 말을 들었다.
낮은 톤의 여성 상담원 목소리가 귓가에 맴돌았다. 그런데 그 목소리의 끝에 익숙한 느낌이 남았다. 나는 괜히 혹시 어제 저를 본 적 있나요? 라고 물었다. 상담원은 놀란 듯 웃었다. 처음 뵙는데요? 전화를 끊고 나서도 그 여자의 목소리가 마음에 남았다. 그리고 그날 저녁, 병실 문이 천천히 열렸다. 문틈 사이로 구두 굽소리가 일정한 간격으로 울렸다. 그녀였다. 사고 현장에서 내 이름을 불렀던 여자. 그녀는 조용히 문을 닫고 침대 곁으로 다가왔다. 흰 형광등 아래에서 그녀의 얼굴이 더 또렷하게 드러났다. 창백하고 아름답고 어디선가 본 듯했다. 몸은 좀 괜찮아요? 그녀의 목소리는 낮고 부드러웠지만 안쪽엔 미묘한 떨림이 있었다. 아, 네, 다행히 큰 상처는 없대요. 잠시 침묵이 흘렀다. 그녀는 나를 똑바로 바라봤다. 그 눈빛 속에서 나는 설명할 수 없는 감정의 소용돌이를 느꼈다. 낯설지 않았다. 오히려 너무 익숙했다. 어제 저를 아셨죠? 그녀는 고개를 숙였다가 이내 조용히 고개를 들었다. 알고 있었어요. 아니, 알아본 거예요. 오랜만이었으니까. 오랜만이요? 3년 전쯤일 거예요. 저희가 아는 사이였나요? 그녀는 잠시 미소를 지었다. 하지만 그 미소는 금방 부서졌다. 그렇게 말하면 슬프네요. 난 당신을 기억하는데 당신은 나를 잊었으니까. 그녀의 말이 공기 속에서 천천히 가라앉았다. 그 순간 어딘가에서 파도 소리가 다시 들려왔다. 나는 반사적으로 이마를 짚었다. 요 며칠 이상한 꿈을 꿔요. 어떤 꿈이요? 바닷가에 서 있는 꿈이에요. 바람이 세게 불고 어떤 여자가 저한테서 멀어져 가요. 그 여자가 나일지도 모르겠네요. 그녀는 그렇게 말하고 웃었다. 웃음은 가벼웠지만 눈가엔 울음이 맴돌았다. 당신 이름은 서연이에요. 네. 그때도 그랬어요. 내가 이름을 말해줘야 당신이 나를 기억하더라고요. 내 심장이 덜컥 내려앉았다. 그녀는 가방에서 작은 사진 한 장을 꺼냈다. 흑백에 가까운 오래된 사진이었다. 젊은 남자와 여자가 바다를 배경으로 서 있었다. 남자는 나였다. 옆에 여자는 지금 내 앞에 있는 그녀였다. 이건 우리예요. 그때 머리가 멍해졌다. 사진 속의 남자는 웃고 있었다. 그 표정이 너무 자연스러워서 거짓말 같았다. 하지만 내 기억 어딘가 깊은 곳에서 그 장면이 반응했다. 심장이 바다처럼 출렁였다. 이 사진 진짜 내가 맞아요? 그래요. 그녀는 미소를 지으며 말했다. 그때 당신이 나한테 말했죠. 기억은 바다 같아서 잊는다고 없어지진 않아. 근데 정말 잊었네요. 나는 아무 말도 할 수 없었다. 그녀의 눈빛은 고요했고 그 고요함이 오히려 무섭게 느껴졌다. 그녀는 천천히 일어나 문 쪽으로 향했다. 보험 서류 때문에 다시 연락드릴게요. 그때 조금 더 이야기할 수 있을까요? 나는 고개를 끄덕였다. 그녀가 병실 문을 나서며 한마디 덧붙였다. 그때처럼 바다 꿈을 꾸면 도망치지 말아요. 문이 닫히고 나서야 병실이 다시 현실로 돌아왔다. 그녀의 향기가 희미하게 남았다. 차가운 바람이 창문 틈으로 들어왔다. 그 바람이 귓가를 스칠 때 다시 그 목소리가 들렸다. 약속해줘. 다시는. 나는 베개를 꽉 움켜쥐었다. 그 말의 끝이 어떤 의미인지 알 수 없었지만 왠지 그 끝을 기억해내면 돌이킬 수 없는 무언가가 깨질 것만 같았다. 며칠이 지났다. 퇴원 후에도 머릿속은 여전히 안개처럼 흐렸다. 하루에도 몇 번씩 같은 장면이 떠올랐다. 바다, 붉은 니트,
그리고 약속해줘라는 말. 그 말은 파도처럼 밀려왔다가 다시 사라졌다. 잡으려 할수록 멀어졌다. 그녀 서연에게서 연락이 온 건 그 안개가 조금씩 거치려던 순간이었다. 보험 서류를 마무리해야 한다며 만나자는 문자였다. 짧고 건조한 메시지. 하지만 이상하게도 내 가슴이 2번 뛰었다. 우리는 카페에서 마주 앉았다. 유리창 너머로 겨울 햇살이 비스듬히 들어오고 있었다. 그녀는 검은 머리를 묶은 채 커피잔을 2손으로 감쌌다. 마치 오래전부터 그 자세로 나를 기다려온 사람처럼. 몸은 좀 어때요? 많이 나았어요. 다행이네요. 짧은 대화, 긴 침묵. 서류를 내밀던 그녀의 손끝이 살짝 떨리는 걸 봤다. 그 떨림이 이상하게 익숙했다. 내가 기억하지 못하는 어딘가에서 나는 그 손을 잡은 적이 있는 것 같았다. 그때 사고 났을 때 내가 조심스레 말했다. 왜 제 이름을 알고 있었죠? 그녀는 고개를 숙였다. 그리고 아주 천천히 입을 열었다. 그건 당신이 예전에도 똑같은 사고를 냈기 때문이에요. 나는 한동안 아무 말도 할 수 없었다. 그녀의 목소리는 조용했지만 그 안엔 분명한 흔들림이 있었다. 3년 전이었어요. 비 오는 날이었죠. 당신은 그날 나랑 내 오빠와 함께 있었어요. 오빠? 내 오빠는 그날 죽었어요. 그녀의 말이 공기 중에 떨어지는 순간 세상이 멈춘 듯 했다. 나는 마치 얼음 속에 잠긴 것처럼 숨을 쉴 수가 없었다. 그녀는 시선을 창밖으로 돌렸다. 당신은 그날 이후 사라졌어요. 그리고 몇 달 뒤 내가 당신을 찾았을 땐 당신은 기억을 잃은 상태였어요. 의사가 말하길 외상 후 기억상실일 수도 있다고 했죠. 그녀는 한숨을 내쉬며 잔을 내려놓았다. 근데 난 믿을 수 없었어요. 왜냐면 그날 마지막으로 들은 당신의 말이 모두 잊고 싶다였으니까. 그 말이 내 머리를 쳤다. 모두 잊고 싶다. 입안에서 그 말을 되뇌자 심장이 아프게 뛰었다. 이상하게도 그 문장의 감정이 낯설지 않았다. 그건 누군가에게서 들은 말이 아니라 내가 직접 한 말이었다. 그날 밤 나는 잠을 이루지 못했다. 눈을 감으면 바다가 보였다. 바람이 세차게 불고 검은 하늘 아래 파도가 일렁였다. 그 해안도로를 달리던 순간 비에 젖은 도로, 미끄러지는 타이어, 그리고 누군가의 이름을 부르는 목소리. 서연아, 브레이크. 순간 세상이 하얗게 부서졌다. 차 안에서 울리던 노래, 창문에 비친 내 얼굴, 그리고 운전석 옆에서 고개를 떨군 남자. 그 옆에 울부짖는 여자. 눈물이 흘렀다. 이건 꿈이 아니었다. 기억이었다. 다음 날 나는 서연에게 연락했다. 그날 있었던 곳으로 가보고 싶어요. 그녀는 잠시 망설이다가 그래요. 같이 가요. 라고 했다. 우리는 차를 타고 해안도로를 달렸다. 창밖의 바다는 여전히 잿빛이었고 파도는 무겁게 부서지고 있었다. 멀리서 등대가 보였다. 그 등대를 보는 순간 심장이 멈춘 듯 했다. 거기였다. 기억 속 그 바다. 차에서 내리자 바람이 세차게 불었다. 짠내가 코를 찔렀다. 모래 위엔 오래된 폐가처럼 무너진 펜션이 있었다. 창문이 깨지고 벽엔 낙서가 가득했다. 나는 그 앞에서 발을 멈췄다. 몸이 떨렸다. 여기 우리 왔던 곳이에요? 그래요. 서연의 목소리가 갈라졌다. 우린 이곳에서 같이 살았어요. 잠깐이었지만 행복했죠. 오빠랑 당신, 그리고 나. 그녀는 창가를 가리켰다. 그날은 폭우가 쏟아졌어요. 오빠는 술을 마시고 있었고 당신은 차 키를 들고 나갔어요. 나는 말렸는데 당신이 그랬죠. 지금 아니면 늦는다고.
그녀는 눈을 감았다. 그리고 다시는 돌아오지 않았어요. 오빠도 당신도. 나는 그 말을 듣는 순간 숨이 막혔다. 머릿속이 터질 것처럼 아팠다. 기억의 파편들이 한꺼번에 밀려왔다. 비 오는 도로, 차 안의 조명, 오빠의 손이 내 손목을 붙잡으며 외쳤다. 너 이러면 다 망가져. 이미 망가졌어. 그때 브레이크가 말을 듣지 않았다. 타이어가 비명을 질렀고 한순간의 충돌 후 모든 게 검게 끊어졌다. 그 후의 기억은 없다. 눈을 떴을 땐 병원이었다. 그리고 나는 그녀를 기억하지 못했다. 나는 모래 위에 주저앉았다. 파도가 내 발끝을 스쳤다. 서연이 내 옆으로 다가왔다. 그녀의 얼굴은 눈물과 바람으로 젖어 있었다. 이제 다 기억났어요? 나는 고개를 끄덕였다. 그래요. 기억났어요. 그리고 미안해요. 그때도 지금도. 그녀는 잠시 내 얼굴을 바라보다가 고개를 돌렸다. 당신이 잊은 덕분에 나도 살아남을 수 있었어요. 근데 이제 어떻게 하실 거예요? 나는 대답하지 못했다. 머릿속엔 단 하나의 생각만 맴돌았다. 다시 잊고 싶다. 그녀가 조용히 말했다. 기억을 되돌릴 수 있다면 사람은 다시 잊을 수도 있겠죠. 근데 그건 도망이에요. 도망이라도 괜찮아요. 내 목소리가 떨렸다. 이 기억으로는 살 수 없어요. 그녀는 아무 말도 하지 않았다. 바람만이 두 사람 사이를 스쳤다. 그 바람은 이상하게 따뜻했다. 마치 오래된 작별 인사처럼. 그날 밤 나는 도시로 돌아왔다. 병원 불빛 아래에서 기억을 지워주는 실험적 치료에 대한 안내서를 읽었다. 의사는 말렸다. 이건 위험할 수 있습니다. 기억은 지운다고 해서 사라지는 게 아닙니다. 나는 미소 지었다. 그래도 다시 시작하고 싶어요. 서명란에 펜을 얹을 때 손이 떨렸다. 그리고 마음속에서 누군가의 목소리가 들렸다. 약속해줘. 다시는. 나는 눈을 감았다. 이번엔 끝까지 듣지 않았다. 비가 내리고 있었다. 창문에 닿는 빗방울이 일정한 박자를 이루며 흘러내렸다. 병실을 나선 지 며칠이 지났지만 세상은 여전히 어딘가 낯설었다. 모든 게 어제의 꿈 같았고 나 자신조차 현실감이 없었다. 서연은 그 후 연락이 없었다. 나는 그날 그녀가 남기고 간 사진을 수십 번이나 들여다봤다. 사진 속에 나는 웃고 있었다. 그 웃음이 어딘가 불안했다. 기억의 빈틈 속에서 어렴풋이 들려오는 파도 소리, 그리고 그 바다 냄새. 그건 단순한 상상이 아니었다. 나는 결국 그 바다를 찾아갔다. 사진 속 뒤편에 희미하게 찍혀있던 표지판. 하진의 변. 지도에서 찾자마자 어딘가 가슴이 조여왔다. 모르는 곳인데 발길이 알아서 그곳으로 향했다. 바다는 여전히 회색이었다. 잔잔한 물결이 길게 밀려왔다가 모래를 스치며 사라졌다. 하늘은 흐렸고 바람은 기억처럼 차가웠다. 나는 사진을 손에 쥔 채 한참을 서 있었다. 왔구나. 그 목소리. 뒤돌아보니 서연이 있었다. 검은 코트를 입은 그녀가 바람에 머리카락을 흩날리며 서 있었다. 얼굴은 여전히 고요했고 그 고요함이 이상하게 슬펐다. 여기서 만났었죠. 그래요. 그때 무슨 일이 있었어요, 서연 씨? 그녀는 잠시 말을 잃었다. 그리고 고개를 숙였다. 당신이 떠났어요. 기억을 지우겠다고 했죠. 그게 마지막이었어요. 기억을 내가요? 응. 당신은 그날 이 바다 앞에서 말했어요. 이제는 아무것도 기억하고 싶지 않다고. 그녀의 말이 바람을 타고 내게 닿았다. 내 가슴 어딘가가 묵직하게 울렸다. 그 순간 눈앞이 번쩍였다. 파도 소리와 함께
내 머릿속에서 오래 잠들어 있던 풍경이 천천히 열렸다. 기억 속의 장면. 바람이 세게 불던 날이었다. 하늘은 잿빛, 바다는 격렬했다. 나는 모래사장 위에 서 있었고 서연은 내 앞에 있었다. 눈가에 눈물이 맺혀 있었다. 진우, 제발 그만해. 잊는다고 없던 일이 되는 건 아니야. 그럼 어떻게 해야 해? 당신 얼굴을 볼 때마다 그날 생각이 나는데 내가 어떻게 살아? 그건 나도 똑같아. 그래서 우리 둘 다 망가졌잖아. 그녀는 울고 있었다. 하지만 그 울음 뒤엔 분노보다 깊은 체념이 있었다. 기억을 지워도 마음은 남아. 그건 내가 잘 알잖아. 그럼 나를 놓아줘. 기억 속에서라도 널 잊게 해줘. 그녀는 한참을 바라보다가 조용히 고개를 끄덕였다. 좋아. 하지만 약속해줘. 다시 나를 찾게 되면 그땐 도망치지 말아줘. 나는 그 약속에 대답하지 못했다. 그녀가 내게 다가와 이마에 입을 맞췄다. 그리고 속삭였다. 이제 잊어. 바람이 불었다. 그 순간 내 모든 기억이 파도에 쓸려나갔다. 눈을 떴을 때 나는 다시 해변 위에 서 있었다. 서연은 내 앞에 있었다. 눈빛이 잔잔했지만 그 속에는 오래 묵은 슬픔이 번지고 있었다. 기억났어요. 그래요. 결국은 그녀는 웃었다. 하지만 그 웃음은 이별의 예고처럼 서늘했다. 그날 이후로 난 이곳을 떠나지 못했어요. 당신이 잊은 자리에서 나는 계속 기다렸어요. 서연, 이제는 선택해야 해요. 다시 잊을 건지 아니면 그때의 우리를 받아들일 건지. 파도가 발끝까지 밀려왔다. 바닷물에 비친 내 얼굴은 낯설고 동시에 너무 익숙했다. 나는 천천히 고개를 들었다. 잊으면 당신은 또 사라지겠죠? 응. 당신이 기억하지 않으면 나는 존재할 이유가 없어. 그녀의 말은 담담했다. 하지만 그 담담함이 오히려 아프게 스며들었다. 나는 손을 뻗었다. 그녀의 손끝이 내 손에 닿았다. 살아있는 온기였다. 이번엔 도망치지 않을게. 그녀의 눈이 잠시 흔들렸다. 그리고 조용히 웃었다. 그럼 이번에는 내가 갈게. 그녀는 내 손을 천천히 놓았다. 바람이 불었고 파도가 크게 일었다. 그녀의 모습이 서서히 물결 속으로 스며들었다. 나는 아무 말도 하지 못한 채 그 자리에 서 있었다. 파도는 계속 밀려왔다. 모래 위에는 그녀의 발자국이 남아 있었지만 곧 물에 지워졌다. 그리고 그 순간 머릿속에서 누군가의 목소리가 들렸다. 약속해줘. 다시는. 그 말의 끝을 이번엔 알 수 있었다. 나를 잊지 마. 나는 눈을 감았다. 바람이 잦아들고 파도 소리가 멀어졌다. 그리고 아주 천천히 기억이 내 안에서 다시 흐르기 시작했다. 하진해변의 바람은 여전히 차가웠지만 그날 이후로 나는 조금 덜 외로웠다. 잊어버린다는 건 단순한 상처의 봉합이 아니라 다시 기억할 수 있는 용기를 잃는 일이라는 걸 이제야 알 것 같았다.